체중 감량에 유산소만 한 게 없지. 난 이거 딱 한 끼만 먹을 거야. 자전거도 아니야. 시작. 먹자. 제보. 이거 다 먹는다고 절대 죽지 않아. 진짜. 안녕하세요. 저 매일 먹던 떡볶이 3인분이요. 몸에 해로운 불량식품을 절대 금하겠어. 야, 이거 한 봉지에 780칼로리야. 감자가 채소가 아니야. 그래서 마저 먹고. 아이, 그만. 자기 전에 먹으면 살찐져가지고 안 살려고. 볼수록 신기하네. 살이 좀 빠졌나 봐. 어떡해. 맘에 들어.